ওই শাবানা। শাবানা, বুঝলাম না। অত রাইত তাই দরজা খোলা কেনে? ও শাবানা। কে? আমি কটাই সাব। ইয়া আল্লাহ ভাই, অত রাইতের আমলো, আপনে দরজা খুলিয়া হামাই গেলা। কেউ দেখলে তো কুনখান মনো করবো। আপনে যাউক্কা গি। যাইমু নে, হুনো, যে কামে আইছি। অতই বাদ আছে। হুনো আমার কথা। তুমি কইরা কেউ দেখলে সমস্যা অইবো। আমি অইলাম কটাই সাব। সমস্যা অইতো কেনে? জি অয়, জি অয়, সমস্যা অইবো। এমনেও আমি গাঁওত মুখ দেখাইয়া হারতাম পারি না। মাইনষে নানানতা মাতে। কে কিতা মাতলো গো মাই, ইতা কানো লইয়া লাভ নাই। আপনারা অইলা বড় লোক, আপনারারে লইয়া কেউ কুন্তা মাততো নায়, কারণ সব মাত তো হুনা লাগে আমার। শাবানা বেগম, আর মাতিও না। এরে হুনো, আমি কটাই চেয়ারম্যান, সমাজো একটু বালা কাম করি, এর লাগি মানষে আমারে দেখতো পারে না। আমিও কুনু কেয়ার করি না। আপনার তো চিন্তা করার বিষয় নায়, চিন্তা করার বিষয় আমার, কারণ আমি অইলাম মহিলা মানুষ। চেয়ারম্যান সাবে যে জাগাত কইছইন চিন্তা করতা না, তে আর তুমি গো মাই চিন্তা করিও না।